มันสาวก้อยดอกหนึ่ง สองดอกคุณต้น เห็ดไข่โพนครับ จุ่มใหญ่ๆ จ้ะ ปู๊ อุ้ยเนาะ จุ่มเดียว จุ่มป่นนี่หอมเลยนี่ เห็ดไทยครับ เก็บไปแต่ดอกใหญ่ๆ เพิ่นเนาะ จ้ะ จีเป็นขาวๆ เนาะ สาวก้อย ที่เหลือเฮาสิปกไว้ครับ เผิ้งนกยูงครับ พี่น้อง อุ้ยเนาะ ขาเพิ่น ออนซอนแต่ขาเพิ่นยาว ขาเพิ่นใหญ่เลยพี่น้อง เห็ดนางแบบเนาะ จ้ะ นี่ครับ ผลงานเฮาเต็มตาเลยพี่น้อง เก็บไปเห็ดโบดดินอยู่นี่ก็ได้หลายเติบเนาะ สาวก้อย จ้ะ มีแต่ดอกหนาๆ ใหญ่ๆ เนาะ ดอกกำลังงามครับตอนนี้ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ แล้วก็เอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมทั่วโลกนำครับ มื้อนี้ก็มาพบพ้อกันกับบ่าวนัดกับสาวก้อยคือเก่าพี่น้อง สวัสดีจ้า สวัสดีพ่อแม่พี่น้องที่เข้ามาติดตามรับชมจ้ะ พาเดินทางเข้าป่าหาเบิ่งเห็ดคือเก่าละจ้า ไปลุ้นไปชมนำกันจ้า ว่าสิหมานเห็ดหยังแหน่ ไปเลยจ้า ไปครับพี่น้อง ลุ้นเบิ่งนำกันครับมื้อนี้ มาพ้อกันในเสาร์วันที่ 24 พฤษภาคม ปี พ.ศ. 2565 ครับ พิกัดเฮามื้อนี้ป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลคือเก่าพี่น้อง เลาะลุ้นเบิ่งนำกันครับ ว่าสิมีเห็ดหยังให้เฮาเก็บแหน่พี่น้องมื้อนี้ ไปครับ เห็ดเผิ้งดำดอกแรกแหกหมานครับ ยังจุ่มนี่จ้ะ เผิ้งขาลายครับ ออกข้างทางเลยเนาะ จ้า เผิ้งดำจ้ะ อันนั้นเป็นเห็ดเผิ้งดำครับ เกิดนำกันเลยเนาะ เผิ้งดำกะยังงามอยู่จ้ะ เผิ้งหน้าห่อหรือเผิ้งชาดจ้ะ เผิ้งหน้าห่ออีกจ้ะ อันนี้ดอกบ่ใหญ่แฮงเนาะ จ้ะ ตัวนี้เป็นดอกน้อยๆ เนาะ ออกห่างๆ เนาะรอบนี้ จ้า ออกยังทันหลายปานใดครับ เผิ้งหน้าห่ออีกจ้ะ โอ้ย จุ่มนี่งามขนาดเลยจ้ะ จุ่มหน่อยเพิ่นครับ จุ่มเพิ่นงามๆ เลยจ้ะ จุ่มนี่ ระวังดอกน้อยเพิ่นเด้อสาวก้อย เพิ่นเด้อสาวก้อยดอกหนึ่ง สองดอกเพิ่นต้น จะจุ่มแล้วจ้ะ นี่ครับ ในตาเฮา หลายดอกเติบเนาะสาวก้อย เห็ดเผิ้งหน้าห่อ เผิ้งชาดครับ จ้า เผิ้งดำอีกครับ แฝดจ้ะ ดอกแฝดเพิ่นเนาะ ขาหนวลใหญ่ๆ เลยพี่น้อง ปุอยู่จ้ะ ดำปุดๆ เนาะ จ้ะ อู้ จุ่มนี่พี่น้อง งามขนาดเลยจ้ะ จุ่มใหญ่แฮง แดงหนาแดงฉ่ำครับ จุ่มงามจ้ะ ลางท่านเพิ่นก็เอิ้นเห็ดหน้าแหล่เนาะ จ้ะ ดอกใหญ่ๆ จ้ะ มื้อนี้ก็สิเป็นเห็ดรวมคือเก่าพี่น้อง เผิ้งรวมดินรวมเนาะ จ้า เห็ดไข่โพนครับ จุ่มใหญ่ๆ จ้ะ ปู๊ยเนาะ อุ้ยเนาะ จุ่มเดียว กับป่นนี่หอมเลยนี่ เห็ดไข่ครับ เก็บไปแต่ดอกใหญ่ๆ เพิ่นเนาะ จ้ะ จีเป็นขาวๆ เนาะสาวก้อย ที่เหลือเฮาสิปกไว้ครับ ปกไว้อีกจ้ะ เห็ดบดดินครับ เห็นสองดอกจ้ะพี่น้อง อู้ ดอกงาม จะ เนาะ แม่นดอกงามเนาะ จ้ะ หากเห็นสองดอกครับ หมู่เพิ่นอยู่ไสเนาะ จุ่มเห็ดแดงหนาครับ จุ่มเพิ่นก็งามเลยจ้ะ ได้แต่จุ่มๆ เพิ่นไปแกงนี่เนาะ จ้ะ แต่มื้อวานเบิ่งก็ยังบ่เห็นเนาะ มื้อวานเพิ่นก็สิเป็นจุ่มจ้ะ หมู่เฮาเก็บมื้อวานนี่ครับ ส่ำนี้ก็กำลังงามคือกันจ้ะ บานแข็งครับอันนี้ จุ่มใหญ่ๆ อีกแล้วจ้ะ ดอกมันก็แข็งดีจ้ะ จุ่มนี่ ใหญ่งามทั้งจ้ะ ขาวด่วนใหญ่ๆ อีกพี่น้อง เห็ดบดดินครับ เห็ดบดดินจ้ะ ดอกงามเนาะ ละโงกขาวครับ ขาว เริ่มสิออกใหม่อีกบ่เนาะ สาวก้อย เมื่อวานนี้เฮาได้ละโงกเหลืองไปหมู่หนึ่งครับ ดอกแรกเนาะ อันนี้เป็นเห็ดละโงกขาวครับ ละโงกเหลืองจ้ะ เผิ้งดำอีกครับ แดงหนาแดงฉ่ำอีกครับ ตัวนี้เป็นสีแดงจ้ะ นี่ครับ กะตาเห็ดดินเฮาเนาะ จ้ะ จุ่มหนึ่งกับบานหนึ่งจ้ะ แข็งดีเด้อจ้ะ เผิ้งขาลายอีกจ้ะ สามจุ่มงามๆ จ้ะ ละโงกเหลืองจ้ะ เพิ่นกำลังสิขึ้นเนาะ จ้ะ ขาลายอีกจ้ะ จุ่มเพิ่นจ้ะ มีแต่จุ่มงามๆ เลยจ้ะ เสื้อเพิ่นเนาะ สาวก้อยขาว ๆ จ้า เผิ้งนกยูงครับ โอ้ เผิ้งนกยูงหรือเผิ้งนางแบบจ้ะ ออกหม่องเป็นแปลนเลยเนาะ ดอกเพิ่นจนใหญ่ครับ บ่าวนัดย่างจักเท่าใดรอบ ดอกใหญ่ ขาเพิ่นก็คือจั่งง่าไม้นี่เนาะ จ้ะ ดอกนี่พี่น้อง ดอกใหญ่ดีแฮงจ้ะ เห็ดเขาไข่ครับ จุ่มใหญ่ๆ เลยจ้ะ อยู่นี่อีกจ้ะ มีแต่จุ่มเนาะมื้อนี้ จ้า ทางหน้าพุ้นอีกครับ จุ่มใหญ่ๆ เลยจ้ะ ดอกหนึ่งครับ จุ่ม เพิ่นยังคันใหญ่เนาะ จุ่มงามๆ เลยจ้ะ ดอกน้อยเพิ่นก็หลายดอกอยู่ครับ เห็ดเผิ้งดำครับ สองสามดอกพุ้นตัวนี้เนาะ เผิ้งดำอีกครับ ดอกเพิ่นจนใหญ่จ้ะ เห็ดบดดินครับ นี่จ้ะ ดอกยังงามอยู่เนาะ จ้ะ ดอกหล้าดอกหลังเพิ่นครับ เผิ้งไข่เผิ้งขาวครับ ดอกงามๆ เลยจ้ะ ขาใหญ่ๆ เลยเนาะ จ้ะ อันนี้เป็นดอกบานเพิ่นครับ โอ้ย ขาเนาะ บานแข็งจ้ะพี่น้อง นี่จ้ะ จุ่มเพิ่น ที่ว่าคมๆ นั่นดอกเพิ่นขึ้นราเนาะ สาวก้อย จ้ะ ดอกเพิ่นสิเหี่ยวๆ ดอกพี่น้อง คันเพิ่นขึ้นราเพิ่นสิขมครับ เผิ้งนกยูงครับ โอ้ย พี่น้อง โอ้ เนาะ ขาเพิ่น ออนซอนแต่ขาเพิ่นยาว ขาเพิ่นใหญ่เลยพี่น้อง ขาเนาะ เห็ดนางแบบเนาะ จ้ะ นี่ดอกเพิ่นบ่ค่อยสมบูรณ์ปานใดครับ เป็นดอกขาน้อยๆ เนาะ จ้ะ อยู่นี่ครับ เกิดจังได๋เนาะ ง่าไม้เต็งเพิ่นเนาะ เพิ่นขึ้นบ่ได้เนาะ ทางในนี่อีกครับ ใหญ่แล้วจ้ะ แต่ยังบ่ทันเฒ่าเด้อจ้ะ กำลังงามจ้ะ ยังทันบานเนาะ กำลังยังจูมอยู่พี่น้อง กำลังกบๆ ครับ ขากัดขา นี่ครับ สิเต็มตาเฮาแล้วเนาะ จ้ะ เห็ดบดดินจ้ะ ดอกงามๆ จ้ะพี่น้อง อ๋อ อยู่ข้างทางเลยเนาะสาวก้อย จ้ะ พุ้นครับดอกหนึ่ง กำลังพอดีกินเลยจ้ะ ขา หม่องเกิดใหม่เพิ่นก็เกิดใหม่อยู่นะ ยังมีดอกงามอยู่จ้ะ น้องจุ่มนี่จ้ะ เป็นเงา เป็นเงาอยู่เนาะ ดอกยังดีอยู่จ้ะ แต่ว่าขาเพิ่นอันนี้เนาะ ขาเพิ่นอยากเป็นขาโกนเนาะ จ้ะ ขาเพิ่นสีเนาๆ จ้ะ เห็ดส้ม แต่ก็งามอยู่จ้ะ เก็บไปเก็บมาได้แต่ดอกเพิ่นเนาะ เห็ดกอเหลืองหรือกอหน้าแห้งล่ะพี่น้อง จุ่มแข็งๆ เลยครับ เห็ดชนิดนี้แข็งดีจ้ะ บ่มีหมุนเนาะ จ้ะ กำลังงามจ้ะ ค่ะ ก็ได้จ้ะ เนี่ยเป็นขาเน่าขาโกนไปเนาะ อู้ ดอกนี่ แต่มันหนาดีเนาะจ้ะ สาวก้อยจุ่มเพิ่น หลายดอกเติบจ้ะ นี่ก็ดอกกำลังงามเนาะ ดอกพอดีแกงครับ ซ่ำนี่ ดอกหยำปุดๆ ครับ เอาไปผัดไปแกงก็ได้เนาะสาวก้อย จ้า ผัดก็แซ่บคือกันเด้อพี่น้อง มื้อนั้นบ่าวนัดเอาไปผัดอยู่ครับ มีแต่ดอกใหญ่ๆ เนาะ จ้ะ ดอกหนาๆ ใหญ่ๆ เลยจ้ะ สาวก้อยจุ่มเพิ่น หลายดอกเจ้าบ่าว ขอบคุณเนาะ รถเพิ่นจ้ะ บ้านนี่ก็บ่ได้ลงมาเบิ่งเนาะ จ้ะ เบิ่งไว้มื้อหนึ่งจ้ะ เดี๋ยวสาวก้อย มีแต่ดอกงามๆ เนาะสาวก้อย จ้ะ นี่ครับ ผลงานเฮาเต็มตาเลยพี่น้อง มาเก็บเห็ดบดดินอยู่นี่ก็ได้หลายเติบเนาะสาวก้อย จ้ะ มีแต่ดอกหนาๆ ใหญ่ๆ เนาะ ดอกกำลังงามครับ ซ่ำนี่ กอแดงจ้ะ กอแดงกอใหญ่ครับ อู้ จุ่มงามแฮงเนาะ จุ่มงามขนาดเลยจ้ะ เผิ้งดำครับ อยู่นี่ดอกบ่ค่อยใหญ่เนาะ จ้ะ ดอกคือจั่งเพิ่นบ่ค่อยสมบูรณ์ปานใดเนาะ จ้ะ เป็นดอกน้อยๆ ครับ เป็นดอกน้อยๆ จ้ะ เปื่อยปะ จ้ะ สีเพิ่นสิบ่ดำนะ สีเพิ่นสิออก เป็นขาวๆ แน่จ้ะ เพิ่นอยู่ในอุ้มไม้พี่น้อง นี่จ้ะ ดอกใหญ่เพิ่น สมบูรณ์อยู่เด้เนาะ ม่องดำครับ นี่ก็แกงแซ่บคือกันเด้อจ้ะ รสชาติหวานหอมคือกันพี่น้อง จ้า ดอกเพิ่นหยำปุดๆ คือกันครับ เผิ้งขาวกำครับ ดอกยังงามอยู่เนาะ จ้า ดอกใหญ่ทั้งนั้น เผิ้งขาวคำครับ มีแต่ดอกกำลังงามอยู่พี่น้อง ว่าแต่สิบ่เห็นครับ ยังอยู่ครับ ดอกใหญ่เพิ่นครับอันนี้ แกงแซ่บเด้อพี่น้อง หอมหวานครับ เห็ดบัวตินครับ ดอกงามแฮงจ้ะ เก็บอยู่นี่ก็ตั้งแต่เหิงพุ้นเนาะ สาวกอย จ้า ก็ได้เก็บเรื่อยๆ อยู่พี่น้อง ก็มีห่างๆ ครับ ดอกงามขนาดเลยจ้ะ มีจีมีหยังอยู่เนาะ ออกไปเรื่อยอยู่เนาะ จ้ะ บ่เอาบ่ สาวกอย สองดอก ตกไปเพิ่นแนวสบายนะ เผิ้งขาวคำอีกครับ อู้ จูมงามแฮงจ้ะ จูมใหญ่ๆ พี่น้อง จูมน้อยเพิ่นก็มีครับ ขาวคำจ้ะ จูมหนึ่งจ้ะ อยู่นี่ครับ แม่น อู้ นี่เนาะ แมงกินครับ เดี๋ยวปกไว้ก็สาวกอย ปกไว้เนาะ เอาละครับ พ่อแม่พี่น้องก็ได้เวลาเดินทางกลับบ้านครับ มาสรุปผลงานกับสาวกอยครับวันนี้ นี่จ้า มาเบิ่งผลงานของเฮาจ้ะพี่น้อง ตานี่เป็นเห็ดเผิ้งรวมจ้ะพี่น้อง จะมีทั้งเห็ดบดดิน เห็ดระโงกจ้ะ เห็ดเผิ้งดำ เผิ้งขาลาย เห็ดเผิ้งนกยูงจ้ะ แล้วก็เห็ดเผิ้งขาวคำจ้ะพี่น้อง ส่วนตานี่เฮาก็สิเป็นเห็ดดินรวมจ้ะ ก็สิมีทั้งเห็ดขาวไข่จ้า เห็ดแดงหนาแดงส่ำจ้ะ ก็ได้เห็ดกอดอกหนึ่งจ้ะพี่น้อง ก็ถือว่าหมานอยู่จ้ะ เอาละจ้า พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปนี้ ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อที่สิบ่พลาดคลิปใหม่ๆ จากบ่าวนัดกับสาวกอยเด้อจ้ะ พิกัดมื้อนี้ก็ป่าบ้านหนองเม็ก อำเภอมณฑลจังหวัดอุบลจ้ะ คลิปนี้เป็นคลิปของวันที่ 24 พฤษภาคม ปี พ.ศ. 65 มื้อหน้าคลิปหน้าค่อยพ้อกันใหม่จ้า สำหรับคลิปนี้ สวัสดีจ้า สวัสดีครับ พ่อแม่พี่น้องลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ครับ สำหรับคลิปนี้ก็ถือว่าได้ว่าหมานอยู่พี่น้อง เต็มตาครับมื้อนี้ ก็ถ้าลุ้นกันมื้ออื่นครับ ฝนมื้อนี้ก็บ่ตกเนาะ สาวกอย จ้า ดินเริ่มแห้งแล้วครับ เป็นตาเห็ดออกอยู่พี่น้อง เพราะว่าเห็ดป่านี่เพิ่นมักออกดินแห้งๆ แน่ครับ ซุ่มแฮงเพิ่นก็บ่ออกครับ ก็ต้องรอลุ้นกันเบิ่งล่ะพี่น้องว่าเห็ดหยังสิออกครับ สำหรับคลิปนี้บ่าวนัดกับสาวกอยขอตัวลากลับบ้านก่อนพี่น้อง มื้ออื่นพ้อกันใหม่ครับ สำหรับคลิปนี้สวัสดีครับ